కేఎస్విపి ప్రజెంట్స్ యూట్యూబ్ ఛానల్ చూస్తున్న ప్రేక్షకులకు నమస్కారం. ఇప్పుడు మనం ఒక మంచి సాహిత్యపు విలువలు కలిగిన పాట ఒకటి మనం ఇప్పుడు నోటేషన్ చూద్దాం. ఇది చిల్లర దేవులు సినిమాలో కలువకు చంద్రుడు ఎంతో దూరం అనే పాట తాలూకు స్వరాలు చూద్దాం. ఈ పాట వచ్చేసి 3 శృతులే ఉంది. ఇది హిందుస్థానీ ఫ్లూటు 3 శృతి. నేను నిషాదాన్ని సజ్జమంగా చేసుకొని మీకు ఈ పాటని నేర్పించడానికి ప్రయత్నం చేస్తాను. ఇప్పుడు మనము పల్లవి చూద్దాము. సరిగా కలువకు గగ చంద్రుడు ఎంతో గగమాగ ఎంతో దూరం గగమాగ రీరిస దూరం రిస రిస కమలానికి రిస సూర్యుడు సగరి సగరి కొంచెం గమకం ఇవ్వాలి అక్కడ. సగరి సద మరి దూరం కాప పదద దూరమైన కొల్లది దదద పెరుగును పెరుగును గగపద అనురా దశాని నిషాద అలా అక్కడ కూడా నీకు గమకం సా నుంచి దాకొచ్చాడు. దాని నిశని విరహంలోనే పదపగా ఉన్నది రిగరిస అలా అనుకోవచ్చు. రిగరిసరి అది గమకం వస్తుంది. అది మీరు దాన్ని అలా స్పీడ్ కంటే అది దాని ఎఫెక్ట్ వస్తుంది. అనుబంధం ఇక్కడి వరకు మనము పల్లవి కంప్లీట్ చేసుకున్నాము. ఇప్పుడు అనుపల్లవి చూద్దాం. నవ్వుకు తేడా గమ నవ్వుకు దాని నిస తేడా ఇది నిషాదం. మనం సజ్జమం అనుకున్నాం కదా, సా ని ఇది దా అవుతుంది, అంటే పా మనకు దా అవుతుంది. దాని నిస తేడా దాదా పని దబగా ఉంటుంది రీమమ్మ రీమ
మా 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 రీమ మా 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 నవ్వే అదృష్టం ఎందరి దదని దాద దాదని ఎందరి పాకుంటుంది గప పద దశ గప పద ఏ కన్నీళ్ళైనా నా దశదాప లైనా దశదాప పాలోకి వాలిపోవాలి, అంటే పక్కన పా ఉంది కాబట్టి దాన్ని స్లైడ్ అవ్వాలి. పాదప వెచ్చగా గారి సరి ఉంటాయి అవి రిరి రిపప కలిమి పాగగరిలేములను కరి సాదాసాం మరిపిస్తుంది. తర్వాత కలువకు చంద్రుడు మళ్ళీ స్టార్ట్ అవుతుంది. ఈ భాగాన్ని మనం ఇంతటితో ముగిస్తున్నాం. ఈ భాగం కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, ఏమైనా తప్పులు ఉంటే కామెంట్ చేయండి. ఇలాంటి మంచి సాహిత్యపు విలువలు గల పాటలు చేయడానికే నిర్ణయించుకున్నాను నేను. పాత ఏదో అంటారు చూసారా, ఓల్డ్ ఈజ్ గోల్డ్ అని. పాత పాటలలో ఉన్నంత అర్థవంతమైన ఇది మరో సాహిత్యం మరో పాటలలో ఉండదు. కాబట్టి నాకు పాటలు అంటే మహా ఇష్టం. అందుకని నేను పాత పాటలనే నేను అప్లోడ్ చేయడానికి ఇష్టపడతాను. మీలో ఎవరికైనా పాత పాటలు కావాలంటే కోరండి, దాన్ని నేను చేస్తాను. సో ఈ భాగాన్ని ఇంతటితో ముగిస్తున్నాం. మరో భాగంతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.